콘크리트 도로와 아스팔트 도로는 소음에서 분명한 차이를 보입니다. 아스팔트 도로, 콘크리트 도로. 물론 콘크리트 도로도 세로 홈을 파 소음을 줄이는 방법이 있습니다. 콘크리트 세로 홈 도로, 그냥 콘크리트 도로. 소리가 확연히 차이가 있습니다. 콘크리트 도로가 소음이 더 크고 높은 흡이 발생합니다. 그래서 도심에서는 소음 민원을 줄이기 위해 아스팔트를 깔거나 콘크리트 도로에는 세로줄을 넣어 소음을 줄입니다. 도심이 끝나는 지점에서는 다시 콘크리트 도로가 시작되고 소음도 크게 증가하게 됩니다. 그렇다면 옥정 구간은 어떨까요? 고암 IC부터 소음이 크게 증가합니다. 왜? 소음을 줄여주는 콘크리트 도로의 세로줄이 이 구간부터 없어지고 아스팔트 도로도 없습니다. 그냥 콘크리트 도로입니다. 즉, 소음을 줄이는 시공 자체가 없기 때문입니다. 이러한 소음 피해에 옥정의 일부 아파트가 그대로 노출되어 있고 소음 차단을 위한 방음벽이 있기는 하지만 도로의 소음을 줄이는 아스팔트 시공이나 콘크리트 도로의 세로줄 자체가 없기 때문에 방음벽만으로는 소음을 차단해주지 못하고 있는 실정입니다. 도심 인근을 지나는 도로에는 소음 저감을 위한 시공을 하여야 하고 아파트가 있는 구간에서는 방음벽이 아닌 방음 터널을 설치해야 합니다. 16만 명이 넘는 인구를 수용하는 양주신도시를 지나는 고속국도에 소음 대책이 너무도 부족한 실정입니다. 새로의 양주시장이 되실 분은 자금회천 고속국도와 제2 외곽 순환고속도로 중 도심을 지나는 구간은 도로부터 저소음으로 시공해 주시고 아파트와 가까운 고속국도는 방음벽이 아닌 방음 터널 시공으로 옥정 신도시 주민들이 소음으로 고통받지 않도록 하여 주시기 바랍니다.